মনার রাইত অইল রে, মনার দিন অইল আন্দেরি। একলা কয়বরের মাঝে নেকির লাগি কান্দিবা মনাই আমার রাইত অইল রে। কি করে? ঠিক আছে, তোর খাবার। চলো, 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 চলো। টেঙ্গা দেখাই দেখি। খাও, খাও, খাও। ইগু একটু ডিফারেন্ট কালার, ওর তার লাগি তো। হ্যাঁ। ও বাদি বলে, ও বাদি ক্যামেরা ভাই। আসসালামু আলাইকুম। আমরা শুটিংয়ে আছি বর্তমানে। আজকে খুব ইন্টারেস্টিং একটা নাটক শুট করিয়ার, যে ভ্যাকসিনর মানে শেষ পর্যায়ে নিয়া আর কি একটা নাটক শুট করিয়ার। তো আমরার আশা কর্মী আছইন, তাইন কিছু কইবা ভ্যাকসিন সম্পর্কে আজকে, কউক্কা। ভ্যাকসিন যারা দিছেন না, সবে ভ্যাকসিন দেন। ভ্যাকসিন দেওয়াটা খুব মানে অত্যন্ত দরকারি। যেটা এই যে ঠাকুভাইয়ে দেন না কিন্তু। এখন কিন্তু বাধ্যতামূলক অই গেছে, দেওয়াও লাগবে। হ্যাঁ, দিতেই লাগবো এটা। হ্যাঁ, ভ্যাকসিন না দিলেই আর কি। হ্যাঁ, তো আজকে আমরা ভ্যাকসিন নিয়া কাজ করিয়ার বর্তমানে, খুব ইন্টারেস্টিং একটা নাটক নিয়া, আমরা নাটকের কাজ করিয়ার আজকে। তো খুব ভালা লাগে। বর্তমানে নাটকর মোটামুটি শেষ পর্যায়ে আই গেছে আর কি, শুটিংর মধ্যে আমরা ব্লগিং। সোনার ঘরে থাকে জামাই তবু টেলিভিশন চায়, আমারে ঠেকাইছইন আল্লায়। বড় ভাবি গো ভাবি, আমারে ঠেকাইছইন আল্লায়। সালাম বলুন মনেতে ভাবিয়া, আল্লাহ মনেতে ভাবিয়া। শূন্য হাতে কয়বর দেশে কেমনে যাই ফিরিয়া, মনার রাইত অইল রে। মনার রাইত অইল রে, মনার দিন অইল আন্দেরি। একলা কয়বরের মাঝে নেকির লাগি কান্দিবা মনাই আমার রাইত অইল রে। কুনতা কইবা নি আজ বক্সিং সম্পর্কে? আমি তো কইলিছি আগে থাকি। আপনে তো আর কইছেন কিন্তু, আপনে তো বক্সিং লওয়াতে হচ্ছে, আপনে কই। পাড়া মারি দরিয়া নু মারি দিলা। বুড়া বেটা দে, দরিয়া। দেখিলে আছে। আছে। ও যাও, কিলা লম্বা জিবরা অইছে, কাপড়েঙ্গা গাছ দেখি আর জানে মানছে না, বাদি। ও যাও। কি ব্যাপার না, কাপড়েঙ্গা আছে নি? আছে, আছে, আছে। উঠে লিয়া। যাও, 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 যাও। এই, এই, ও চিন্তা করতে আমার লাঠি দাও, লাঠি দাও। এমনি আদি তাম পাইতাম না, লাঠি নিয়ে কাপড়েঙ্গা বাড়ি যাও। বাদ দাও, তোমার গাল লক্ষ্মী দেখে কাপড়েঙ্গার লাগি। এক কাম করো। না, না, এক কাম করো না, গাছো উঠে যাও। গাছো, গাছো উঠে যাও। আসসালামু আলাইকুম। আমরা শুটিং আছি। আমরা যে ঘুমে ধরছে আমার, জানি, বেতালা ঘুমে ধরছে। ও, আমি জানি, আমার ঘুমাইতে ইচ্ছে না, সকাল সকাল লেগে আইছে। হ্যাঁ, ঘুমর কথা কইয়া রে, ঘুম। হ্যাঁ। ওই যে আমার সকাল সকাল ঘুম থেকে তুলিয়া লইয়া আইলে। আর শুটিং আনিয়া, ওই শর্ট কয়েকটা লওয়া হইছে। আবার সব এই যে, হ্যাঁ। ঘুম আমার লাগে না, আমার ঘুম নাই। আমার ঘুম, ঘুম নাই, ঘুম আরাম। ওই যে বাফন, এগুলো তার মাথা চালানো নাই, আইছে, আইছে দেরি করিয়া। না, আমি তো ঘুমাইছি, আমার ঘুমে বাপ বলে। আর মামু যে, মামু, ও যাও। তা মাথা না জানি। একটা মাসে ভ্যাকসিন তো হারাম হোক।